찬희라는 꽃말을 갖고 있으며 부부 금실을 상징하는 자기나무 이야기입니다. 긴 가뭄 끝에 시원한 장맛빛 소식이 들려오고 있다. 애처롭게 하늘만 쳐다보면서 꿋꿋이 버텨온 식물들만큼이나 반갑기 그지없다. 갈라진 땅바닥처럼 애를 태웠던 농부의 마음은 또 어떠했을까? 돌이켜보는 어린 시절의 이맘때는 가뭄이 연례 행사했던 것 같다. 장마가 오는 시기를 귀신같이 알아맞추는 나무가 있다. 그 나무에 꽃이 피면 어김없이 장마가 시작되기 때문이다. 바로 자귀나무이다. 부채살 같기도 하고 공작의 깃털을 담기도 한 연분홍 파스텔톤의 꽃이 매우 인상적인 키가 큰 교목이다. 특히 해질녘 하늘을 배경으로 만개한 자기나무 꽃들이 만들어내는 몽환적 분위기는 압권이다. 일부 지방에서는 소가 잘 먹는다 하여 소밤나무 혹은 소쌀나무라고도 했다. 겨울에 바람이 불면 남아있는 꽃투리 소리가 요란해서 여자들의 수다와 같다 하여 여설수라고도 하고, 자기나무는 예로부터 금실 좋은 신혼부부를 상징하는 나무로 정원이나 길가에 많이 심었으며, 재미있는 것은 50개에서 80개나 되는 작은 잎이 짝수로 이루어져 있어서 서로 상대를 찾지 못한 호랍이 잎이 남지 않는다는 것이다. 회화나무나 아카시나무와 함께 콩과 집안의 식물인 자기나무는 마주나기 한 잎들이 밤에는 마치 포옹이나 한 듯이 서로 달라붙어서 잠을 자는 듯 보인다. 이는 가뭄에 대비해 수분 증발을 줄이기 위한 것인데, 이를 두고 금실 좋은 부부와 같다고 하여 합환수라고 부르기도 한 것이다. 나무들 중에서 유독 뒤늦게 새순이 돋는 게으른 녀석들이 있다. 대표적으로 대추나무, 자귀나무, 그리고 배롱나무를 들 수가 있는데, 추위를 유독 무서워해서 반드시 늦서리가 지나간 것을 확인하고서야 새싹이 얼굴을 내미는 것이 아닐까 짐작된다. 어쨌든 기상청이 없던 옛날에는 자기나무에 새순이 돋으면 늦서리 걱정 없이 곡식과 채소 파종을 하고, 대추나무에 꽃이 피면 서둘러 모내기를 마쳤다고 하니 말이다. 어쨌든 꽃 귀한 시기에 피어 약한달 이상 눈을 즐겁게 해주고 그윽한 향기까지 풍기는 기특한 나무임에는 틀림이 없는 것이 바로 자기나무일 것이다. 꽃말은 환희이며 부부 금실을 상징하고 있는 자기나무 이야기였습니다.